పాంపుల మూతలతో తుండాల పాటలతో పాంపుల మూతలతో తుండాల పాటలతో వేట కొడవల ఆటలతో నరమేఘానికి మైదానం నా సీమ. ముఠా తగాల మారణ హోమంలో సమిధల రక్తం తడారిన ఎడారి నా సీమ. పల్లె పల్లెకో కంసుడు ఊరి ఊరికో దరఖాసుడు నా సీమ కక్షలు కార్పణ్యాల పురిటిగాక. కోటితో పోయేదానికి గొడ్డలి కావాలంటారు, కోటితో పోయేదానికి గొడ్డలి కావాలంటారు. పగ ప్రతీకారం రావణకాంతంలా రగిలిస్తూనే ఉంటారు. ఇంత జొన్న రొట్టె అంత ఎరిపాయ కాలం కోసం, ఇంత జొన్న రొట్టె అంత ఎరిపాయ కాలం కోసం ఎండిన డబ్బా నీడలతో నిండిన భూమి, మండుతున్న గుండెల భారంతో పగుళ్ళ నోట తెరిచిన భూమి. ఆకాశగంగా అందిస్తామని పాతాల గంగా పాలిస్తామని ఆశల వరదలలో నిండా మునిగిన నేల. మా గుండెలు చెరువులయ్యేలా ఎక్కిన చెరువులు, తేమ లేని చెల్లులు, పచ్చదనం మంచుకైన కారణానికి అందరి పొలాలు నిండిన కఠిన నేల. సొంత బిడ్డలా సాగిన పశువులకు కుడికి నీళ్లు పోయలేక కషాయి కబేలాలతో తన నీళ్లు నిండిన కళతో సాగరంపిన సీమ నా రాయలసీమ. ఇక్కడ వర్షించేవి మా కళ్ళు మాత్రమే. రిగ్గింగ్ క్రీడలో ఛాంపియన్లు, రీసైక్లింగ్ కల్లో నిష్ణాతులు, బూత్ క్యాప్చరింగ్ విద్యలో ర్యాంకర్లు, బూత్ కబ్జాలలో తలపట్టిన వారు మీరంతా మా పొలాలు మార్చే విధానం. ఎండిన మా పొలాలకు కృష్ణమ్మను మళ్లించి నీరు పారించి గొంతు తడుపు రామంటే టెండర్లలో సిండికేట్లు ఫ్యాషనిస్టును ముంచేసే గుడ్విల్ కోర్టు. దిగిపడుతున్న తలలు, రాలిపోతున్న నుదిటి కొట్లు, చెరగని నెత్తటి మరకలు, మిగిలిన అనాథ కూడలు. ఓ పసిపూనా నువ్వెంత దుఃఖపట్టి ఏడ్చినా మీ అయ్య రాలేదు, తన ప్రతిట పొదుపుని నిన్ను ఓదార్చలేదు. ఏడు, ఇంకా గట్టిగా ఏడు, నీ చుట్టూ ఉన్న అయ్యలకు గర్వ వచ్చేదాకా ఏడుస్తూనే ఉండు. కబేలాలకు తరలిపోయే పక్కటి వాళ్ళు కొమ్ములు చూసే రోజు రాదా? దీపం పురుగులు దీపానికి దూరంగా తొలగే రోజు రాదా? ఎండిన గొంతుల నుండి మండే కుండల తొలికేలు వినిపించే రోజు రాదా? సమాజ పునాదులపై వెలిసిన ముఠా సామ్రాజ్యపు కంటి కోడలు పిల్లలు వాడే రోజు రాదా? ఆ రోజు కోసమే ఎంతకాలమైనా ఎదురు చూస్తూ ఉంటాను. ఆ రోజు అది త్వరలో రావాలని ఆకాంక్షిస్తూ ఉంటారు. మనకి మప్పు ఇస్తారు, ఉండడానికి పంపించి ఇస్తారు. ఇప్పుడు మనం